nhau rong cho phong yêu ha trong cái ti nên cha cái mẹ tam tỏ sai cố trong ta nó em ta nói giờ mong Globalist TV giờ sự sự ta nhau rong dài sai Minnesota nhau trù America thế cha em nói giờ nó Monday giờ nó ti nên gặp lâu ít lần đâu sáng sớm ngon em cứ tập phơi tuổi giờ trong ta thằng sự sự tiếc khỏi chuyện chính cứ mua chưa xịt trong ta lúc là tiếc cứ tiếc khỏi chuyện nhau hả chuyện chính lạc quý cho rộng thuở tạp bê công nó công bao chú sư sinh cử nhớ rộ trộn nộ trộn tạp bê trong giá đế chào tê khó cử trình chế là cho thằng bê sư tạp công kê trộn tạp nộ Ấn nộ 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 chế sư sư nhớ trộn America tê chào cú mô chỉ chuẩn đồng bà đế chá chế của cho bê công chán đào nhớ sư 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 đế chào trộn khó sao trộn nộ nộ Ấn tê nộ mô thẳng chú cử nhớ trộn America tê chào cú áp đế chú hà tạ lúc chế nộ tê chào America tê chào Ukraine đào trộn nà tô bố kê sư thạp bố mô kê hù lệ cham em cũng một tập là biết là năm mọ cái nước sân đền đạo Anthony Blinken nhà America tế thuộc bộ trưởng sẽ đi chờ của tàu thẳng tàu ít giờ lưu hát tàu tường cho Russia ta sẽ đi tàu xuống nước cả bay hát Europe cho NATO bay bao ta hát bay bao mẹ thuộc su su kế mẹ à yếu mộng đi cái từ là bay bao tàng là nếu hai lần nữa ta su kế cử Russia mẹ cử yếu tuần là chẳng có gì chờ từ cử mẹ khởi bao vật chế lại cứ thằng đấy cứ mình là trả lúc cho nó thế rằng cứ bây giờ bảo đảm mình cho cái cứ mình đi nhận chỉ là nếu chúng ta hát tận gì hát tôi tưởng Russia ta nhà ta sợ mình một ít thứ tu trang gan đồ thế chờ Ukraine sư là bây giờ thứ ta mình một tổ bộ thế chờ là sợ ta mình một ít câu chuyện sư là bây giờ bảo đảm cho mình gan đồ bộ thế chờ ít câu chuyện sư là như nhà ta mình một tổ bộ thế chờ là còn đâu bây hát NATO yu respond me ya ku nya hen ya tan de ta ka nu ha ta nu ha ta ku pe ha europe da pe pau zu yang da me zu ke chen cha o yen da ha ta kho chen ya ta kho me cho che zu ke sa to ukraine se no man zem ta tan de ji ku tha na pe da lu che no no ma ti cha russia la po ku chen ku mo tu to nyo ha ku chi sa tu to yang ko te lu de cha belarus ku sha pe ko te ku ukraine ha ora kulum la te ku sang da te ja rase yo to da ta la ku yo mo chi pao ha ta ta tu yo to wa yiren da na je ku cha pro kong pao su ha ta le te che ukraine yo kha te ha po tu tom le cha e ka pe yo pao jong tu kha ko ku ku ta shi no ka e ko mo ta ta la pe ta te che ukraine da ma po nyo ro sha no to europe ta po ye pe sing le je po sho de sha an sen yo i tan ka che po mo plao cho pe lan yi po xian jiu zhe cheng de leng ya jiao bei xing fu fu hu de che ukraine de xie da mo le ge gao xia pe xin ya jiao de ni russia che mo bi ya mo yi pe xin le ta xi mo yi lan tu de leng de russia ye de hu che se da plao cho pe lan de leng no che mo yi lan ya de ni russia ye ro ge fen da po ya ukraine ya jiao de ni ukraine mà đông tơ tơ hàn tơ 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 cái nút gì cầu trào lúc sáng lên tôi xuống ít xanh cho bộ cho trào thằng đó nó chỉ cho nó chuyển tơ cửa xa Ukraine bộ tơ bắc cát tơ bộ bắc cát chụp bộ thì bắt tay tất nhiên mà bộ chỉ tơ tơ mua independent nó chỉ vì tơ lúc chơi thằng đó Soviet tăng tơ mua cái cầu chưa nó chỉ là tơ xuống cái tơ xuống tơ xuống đó cái mua cái tơ lúc gì lên đâu mà thế nên gặp lâu xuống cho cho ý chỉ bộ bắc cát independent cả là chỉ một số lượng lũ cỏ lên tu cứ chú cho ý chế Ukraine sẽ tạo khó phô independent thằng đó là tế được cái này hà ta bố yếu hỏi lũ tế chờ là đi ta sẽ là lũ cỏ cỏ lên tu chú cho ý mà bố mà lấy một khó phô independent thằng cho ta sẽ nụ cứ bắp bắp cả là ta bố chạy hát bố yếu chỉ tăng đại Soviet thằng đó yếu nó tì cầu trò xe lên tu xong ý xanh cho bố chú cho mà sẽ là tích cho Ukraine đó nó mà bố cụ lùa lệ bế lưu sinh thật sạch nhất trong America tế cho hả ta giá cầu tế chế mua tế cho Belarus giá nụ tố chế mua tế cho Russia hồn ra kháng tế dòng Black Sea ha Siap Azor nhỏ lưu hạt sử nạ kháng tế hồn sang kháng tế nụ bóng dòng tế cho Moldova hạt tế cho Romania hồn sang nụ bóng kháng dòng bố tế cho Hungary Slovakia ha Poland chế xe ta sang cửa tích hợp Ukraine đã mà bố cố mua ta trong hộp bề rộng gạo ha cố mua cửa nàng lưu tên đó ha mà tích hợp Ukraine đó mà bố cho tu cho cửa mua bà rơi chàng bố chánh lệnh mà bố thẳng là biết ta xuống gặp bố mua ở bố chí hợp chí chánh tờ lệnh nhà tu cho ta nào chọn đồn khôn đốt lê hát cho đồn đủ tu xì
这部门的二部只叫陈德林叫 reserve 跟班到，要么主持人后叫了多少就部门上，结果要的来老婆陈德林来直播陈德林的，都是叫个多赚多跑的学生干，要二部只叫陈德林。但是我们上当中了像 Europe 的啊的啊，像那些的的，有可能要么叫多少总体白啊，的 Europe under 到干也个要那个像。莫洛克、苏维埃、别的那些哈，反击的是总体的二十号，乌克兰也得吃个莫多少种提白，还是那个叫多少种多呢嘛？乌克兰不莫别要找青白波的零，这不莫一波不要不用多找，也不莫叫米那个叫叫 SU 那个香，还是那个反多少还这也不莫找青几波的零。เจ็ดสัตว์ตาปุ่มไอ้ลุงกองกับกัตทูแต่ชิมาตัวช้างเซ็งกับเปล่าเจียนยูนิดัมเบลซีคลายเมียนเจียรัสเซียตัวเซ็งตาบรัสเซียมรุ่นเดียร์ยึดมูรัสเซียเลยละนอกมาตัดชิลกับกุตโตน้อฮัตเกอร์กอนาโต้ปุ่มเต่าสร้างตัวที่ชาวเอสโตเนียลาเวียฮาลิทัวเนียก็สร้างอเมริกาจอจุลกุจัยยี่ห้อฮัตเซลโลทานจอมรุ่นเดียร์ยูเครนตัวตัดชิลกับมอคาร์เบตาเอสโตเนียลาเวียฮาลิทัวเนียเจ็ดปุ่มตัวเมมเบอร์ตัวนาโต้ละนอมนาโตมาปุ่มว่าเป๊ะจะรู้ได้ชาวเนื้อหูน่ะจิตตชุนการนอมนาโตปุ่มยังเจ๊ะโอ้แมนบุชิตัวช้างก็เด็กที่จะยูเครนฮะจิตคนนี้เขาเต็มเองมีรัสเซียชิสังปุ่มก็นาโตเนื้อเจ้ารัสเซียจัดเต้นเจ้ารัสเซียดิจิตอลจิตคนนี้เขารัสเซียเสียกวนได้ก็คือที่จะมีการนาโตแล้วก็จอจิสัตจ่ายยูเครนคนนี้เขาคือปุ่มตัวเรนเจตแล้วเป็นนักทารุณละแต่สมัยตอนเด็กก็จะไปลูกของสื่อฮัตเลกันยนต์ชิคาโกเราไปชุดละฮัตสเลกลูกเวกันตานอกาสื่อนมาดอชิคาโกกับมอคิสตันดอมบลัวเมื่อสานุฟลายเดลมันสอนนำมอนุสันเดตทอยังอีตามมอนดาณเจกุโมเลเปล่าเล่นทอจอพอตัวก็ชิเล่นทอจอพอทอมอเจนเดอจอทอนอมาไม่ตูยาตุมยนชายยิชงก็ต่อจากตัวรนุวันเสาร์ทันรู้ยิ่งเวียตาหมดตัวหนึ่งตัวห้าเจลุสุรนุนัวคาราปุ๊กก็จึงสอนจิตอลินเตอร์แล้วมาเอาจากจีนนวมเดโมคาราเปตาชิคาโกเราก็ย่อเดโมแครตยาถูกจื้อนะแล้วมาคุณสมุทรทานเปตาถอดก็ไปใช้โดยจอกดงลู่ลู่คือมั่วมั่วเต็มเองจนมาอีเฟนต์ต่อจอเดโมแครตรันซิตี้อ๋อเนี่ยจอเดโมแครตจะจื้อนั่นเลยคือมินนาปิสโลเซนต์พอลโลตัวชิคาโกโลมันก็ช่างเกิดรุ่นทองในกุนทางเอลเอโลเต้นแต่เป็นนิวยอร์โลเต้นแต่นาจโนยาตัวจอดิมครัยจะชื่อนะฮะมันเลยรุ่นทองและคือพอแลนด์เต้นแต่ฮาจีเป็นเมื่อใช้เลยมันก็จอดิมครัยพูดชื่ออย่างทองตื่นอย่างทองแล้วมันจีมัวสุขีสดชิตัวยันชิคาโกนั่งเราพูดชิตัวยันส่วนนู้นเลยเจตามรู้เราปุ้ยแต่ว่าเขาหรือจงเกิดก็ปุ้ยจีกามุชอฮาร์ดเขาแต่รวมหมดทั้งหมดพอแต่เราชิตัวตาตามรู้มาเลยตัวเจเราตัวจีละเจตุจะแต่พวกป้าก็ยังตัวพวกชิการตัวพวกก็เจจอดถ้าก็มาพอลโลมาทำมาพอแน่ก็ตัวทอลโลหลอกตัวเจ้าเมืองยาดิมครับเจพวกยังมั่วก็ใจฮะเขาก็มองเอลตัวทอลก็หลอกจะได้ชุมราชจิฮัตันแล้วเจจำนวนเจ้าเกิดตำรวจพวกชิสามมั่วพวกสุชาเจ้ามั่วริสกี้เสี่ยงตัวสุเกคือสุชิตัวตัวเจ้าตัวนี้คือมั่วทำมาพอสมัยตอนเด็กเจ้าเจ้าเป็นลูกของสื่อคือยอดเสด็จชาละก็จงพงอยู่แล้วเจ้าหน่วยย่างเพ่งเตาไทยชาละอันนี้ที่ลูกคือช้างปวดช้าละเป็นเดอะมองวิลเลจที่ลูกช้างอยากประโยชน์ช้างประโยชน์ยี่คือยอดทางการละจะเชิญปมหัวย้อมหมอนนอนะย่าเพ่งไทยชาละนะมูลที่ลูกคือช้างปวดช้ามองวิลเลจที่ละคือช้างประโยชน์ช้างประโยชน์ยี่ทางการละจะเชิญหมอนหมอนนอนะก็สามป้าติดต่อเจ้าชี้อ้อสุนเจ้าอ้อสุนอ้อสุนเจ้าชีอีอาสุนเจ้าอาสุนอาสุนสมัยตอนเดียตาก็สันเต้าฮักก็มัวเชื่อชีสุเลทุชัวติโตเจ้าอีอาเปย์สุนเจ้าสุนอีเปย์เจ้าอีอาเปย์สุนเจ้าสุนอีเปย์นวลเลทุชัวและมุ่นเดาห่อและเป็นดันดันเดาใส่ห้ามุ่นดันเดาเขาเลยก็เนี่ยเขาเลยตื่นละกูอยู่ต่อห้าสมัยตอนเดียจะกูเจ้าไปรู้ทางสุกรัสเซียต่อฮาเลจันตัวนาโตตัวนู้ซาเรเดฮาซูลือลุติเฉลับมากุตโนกือรัสเซียต่อฮาโตนาโตอาตาก็คือนาโตยูชโตเชเตจุนิวจอเกิดจากมุจโรติจโรมานีฮาติจาบูการีย์ดัชมานาโตต่อเตระนามอาตาคานัวปัวบินเจคานุฮามาสเลกนาโตตาเลนัวตาเปมวยใจ
มองตีทายเปียพงยืห้ามุนจีแฟนเปียพงยืและจุกเกือป้นชายตือจาหรือที่ชาวหาตัวตัวปวกมันยรนำมอนดานาโตตาตาสดาติชาวโรมานีห้าบุกเรียนดาลนาโตยิมวเฟงคือยัวเจ้าตัวจอมมุจอห้าย้อนเรื่องที่ฉันได้ยับผู้ห้องขอตัวที่เป็นมวยใจสาธพสาของจอมมุจอห้าห้ามติดถ่ายปริยานตันได้ยังลุลุนัวเสียแต่นาโตขอดีแมนดาลเจ้าริเจตตัวนำมอตัวอย่างก้าวเสียมตันเตนมันทางจวงกินห้าเดติเชอร์รัสเซียเอกมันทางเปต้าย้อนเรื่องนำมอตังกิรัตบันเพื่อต่อหัตต์ห้าตัวลาตาพลเทนตั้งต่อลูมองเกอร์มัวเกจาอีกจงซาจูดาเกิดที่จะยูเครนมาต้อนรับแต่รัสเซียที่จางต่ออิตุกูปุจังและอิตุกูมินิสเตอร์ตานลูลาตุนวยาหัวยาแฮนมูราเยตคือยูโรที่จะยูเครนอาตามบ้างยังทำมัวเกนเซงเจตุนวยลมเชลเจหัวยูเครนที่ชาวีตุนวยตุเกอร์ฮอชิตรอนดูพันเทนต่อการมุกการซื้อกางกิตาตาขนุยขอกือมัวเจงเกอร์อังกิตามัวเตาหาตาขนุยเอขอกือคาร์ลรัสเซียตารัสเซียจอร์เจสุเกกยูพลาดที่อย่างคือตัวและที่ชาวเตนดาฮันฮาเลนวาตาคอนัวมาคาตาเปียจุยิงรัสเซียตัวรัสเซียที่อย่างชีจงรุ่มรัสเซียนวลละมาอยู่ที่ชาวอังกฤษเอาทั่วทุรัสเซียตัวคอนัวเสียมตอนที่นมทางสุดที่ชาวนิวซีแลนด์ตัวพรีเมียร์คือรุ่งจงชิยัวคือฮาเลจางตัวนุมานยูรานูกับซาเรตทันลุลละคือจัสซินดาเอดรัมยาที่ชาวนิวซีแลนด์ตัวพรีเมียร์ในกุมภาพันธ์ที่อยู่ชิยัวในรุ่งจงชิยัวและเป็นตาจงจงตัววันเช่นนั้นใช่ไหมในประกาศตัวนุมาตาในถามว่าแข็งโซตุคอหาตาแต่ชาวกัมมากจู่ชิกิลูรุ่นจางเตชะนุเซนละจินมอนุรุ่งจงจงยัวจุลนุจอจินสตอคาตานุตุคนต่อจากชามันยัวชิตาถามว่าจงจงเชื่อใจทันเดนวะสิ่งมันตันเดนมันทันสุดที่จำลองเนี่ยกูเฟอร์ละจุลก่อลินดูก็อิลินดูลูกขอลินดูทางลุงโลกาก็ชอบเส้นของอีเจียกูเฟินดาวเกอร์มามาทางเปียตาจะเล็กเกินแต่ลูกของหูใช้สุญญาเฟิร์คฮะเปียตาถ้าใช้สุจอจอมนอสุญญาเนื้อที่เจอมรดกของน้าตัวสินค้าเต็นเดอร์เนื้อที่ยังปลอดต่อประกาศหาแต่ชอบเส้นของอียังไม่สั่งก็ทะลุกอลินดูก็อิลินดูขอลินดูเจียเจียปลอดกิมนะกูเฟิร์หลันดามเสกลูกของลินดูมันเนื้อเฟิร์ปลอดเพื่อชาเปอร์เซนฮัลโหลก็อิลินดูเนี่ยเฟิร์สชีพเพื่อเปล่าเปอร์เซ็นต์ฮัลโหลก่อนเรียนดูเนี่ยเฟิร์สชีพเพื่อเปอร์เซ็นต์เนื่องจากเนี่ยคือเฟิร์สชอนเซนิงก์อีคือลูกก่ออีก่อเรียนดูฮัลโหลก่อนเรียนดูมาคนนู้นก็ยี่เวียแต่จองไก่ก็เท่าของมูลนะจองไก่ก็สร้างของมูลเนื่องจากหนึ่งทุนเย่ก็เพื่อสามเปอร์เซ็นต์ละพอจอกก็เสียโฮเทลร้านน้องหมอเต็นเดอร์จะป้นเย่เงยย่อจะป้นเย่ตรงเงยย่อยี่เปอร์เซ็นต์จีละฮัสเลกก็มองกลัวมอคูมอโลอยู่ช่วงนั้นเดียวเจตเงินกุ้งเย่ยี่พ่อเปอร์เซ็นต์จีละฮัสเลกแต่ก็มีโยกเต้เต้ของเราก็สีเดียวนะนั่นเจกุ้งเย่ช่างเพื่อจบเปอร์เซ็นต์ฮะยาก็หยุดเลยเยอะเจอเฮาเจจองเจเจอเต้นเย่จอเพื่อยี่เปอร์เซ็นต์ฮะฮัสเลกเต้นไงไฟฟ้าไงสุดต้องมรดกไงเล่มรดกไงแก๊สเต้นแต่เจนเย่ชีเพื่อยี่เปอร์เซ็นต์ฮาสเลกเกอร์เข้าตัวหนาฮะสเลกเกอร์เต้เข้าจอกุญแจชีพเพื่อเปอร์เซ็นต์ฮาสเลกเกอร์จอของเกินก็อยู่รถจอดเจอเกอร์เต้าย่อฟรีเชตเดอร์กันเจ็บเพราะเพื่อจบเปอร์เซ็นต์ขณะการยิบคุณปลาตาวิญญาณบ้าก็มองไงตัวเนี่ยดอลลาร์มองไงตัวเจเจเนี่ยกิบเจเลกเกอร์ป้องเป็นดาวละเจเนี่ยเฟิร์นดาวเจจอของนั่นแสดงตอนเย็นไงตัวก็หัวเลยตรงไงอยู่ที่ท้ายลุ่มมองเจคาตาเนี่ยปลาต่อพงเป็นเนี่ยเฟิร์นเท่าละตัวลูกเจนยงตัวคือลูกก่อลินดูกับอีลีก่อลินดูชาวเสนออีกเราลูกเจนลูกลีนัวชุดต่อป้อนแต่เปลือกเฟิร์นบริจาคก็จะเล็กจอตอนนี้เจ้าเจจุเลลันหลวงของประเทศแต่ลูกลีนัวหลานเนี่ยจะเฟิร์นตัวอย่างก่อนฮะเสมอตอนที่เรามาถ่ายจูคือไทยเตะแต่เมื่อไอตัวตัวอย่างกิตโตเจ้าตัวไอตัวจอมมอบมันต้องตัวหาตัวแต่ยุโรปแต่ลูกจะหัวกันชนะบุรีหาแต่เมื่อไอตัวเกิดสินแดงอังกฤษต่อเจ้าเจ้าตัวในเพจตัวตัวไอตัวตัวจอมมอบไม่ใช่คุณมอละต่อการตำรวจไทยตรวจสอบไอตัวลวนหนึ่งก็เป็นชงหาแต่ทศนิยมผู้ชี้จอมุกกาละคือปล้องดูผู้ชี้หาจุดต่อการฆ่าอ้อตุนแต่ลุ่มไปฮัจต์ต่อการฆ่าตุกบทสองเตาดาวเกิดแต่ยังเล่นตื่นตาล้านจีแต่ไม่ยังเล่นจำสุดต่อมอขาดแต่ตัวโจ
ชัวตามอตัวอังกฤษอีตัวยอจอมอไอตัวจอตัวละสมมติตอนที่เรามาถามสุริกรรมก่อจวนุนโนรติไทยเต้คือพ่อโมกเกกิริจันยานุมันเดวันจันถ้าจะไทยกี่ชาเซงอีปัวพี่จวนเล่งกี่ชานุนัวหอจะตัวชานุยาเก่าเปเล่งจะเมื่อสาตาไทยตัวเก่าเปเล่งเหล่าเจนุนัวมรุหุตุชีตั้งเราจะตัวละเสื้อถึงมันเองก่อเซงเปล่าจะจีเล่งละจะเมื่อสาตาตะกุชาเซงอีปัวพี่จวนเล่งกี่ชานุนัวนมาโมอีปัวจวนจีเล่งจะรู้เสด็จลูจะเมื่อสารตั้งจอตาตัวกี่หัวใต้เตสุตุมจูออลานเปย์ปัวอย่าเปล่าเซ็งจอปัวเปย์จอดจุเลงมองละสมมติตอนเด็กกูจะไปถามสุญญ์ล่างใส่กำเบนคือพวกกุ้งบ้างแต่พวกอยู่อย่างปกติโตโตนวมเอโนโนกากุตรงญ์ล่างตาหาเต่าตัวตาสลาเวียนามเอไลแล้วเวทศักดิ์กำเบนญ์ล่างเจ็บพวกบ้างกูอยู่จัวร้ายอย่างขอกู้ตัวที่แถวญ์ล่างตัวรัสเซียญี่ปุ่นตัวอังกฤษญี่ปุ่นตัวฟังกีญี่ปุ่นตัวเยอรมันฮามรุกุชังอเมริกาเนี่ยอย่างพวกที่ปีละก็จะที่จะโน่ฮะแต่ที่เรื่อยที่เราไม่จะพูดปีอย่างเรกเลอร์และขอกู้มองรูมสมมติตอนที่เราถามจุนญี่ปุ่นที่ชาวกุนันมอกันู้ซันเดย์วันที่หนึ่งของเป็นนำมอญี่ปุ่นผมโมเกกีกัมมอของจุนเลจ่าไอ้กัมมอทันเป็นแต่นำมอดาวเจนญี่ปุ่นกูกีแล้วเด็กคือกอบเล่าเชงจูบปัวเชียงจะยิ่งเล่งสะพ่อฮานอยยาอ้อเชงจูบปัวจบเชียงเล่งกีชาโดนามอเจรุสเซงกีจงที่อ้อยอนดานั่นจูบปัวจะเล่าเล่งกีรุสเซงกีจงที่เปยยาวไฮพองชาปัวจะจบจะเล่าเล่งกีจะเมื่อสารทันทองยี่นาทีเจอตึกกีเลยยาอ้อล้านอีปัวเราจะอีเชงเราปวดหงอเล่งจะแต่นามอยี่นาตัวอีปวดหงอเปเล่งจีจะยี่นาสะตัวมัวเปียจบเชงชาปัวก็จุเลยมองละสมมติตอนที่จงพงยิ่งก็สารต่ออีตัวเกิดมัวประกันภัยไลฟ์ชันตัวก็วิตาก็ถ้าอู้ก็ได้อยู่จิตเตาวิตามัวหม้อและกึ่งชาชาจะเข้าชื่อชาวมัวจ่อจงมันเต็มเต็มดาวเราก็ติดต่อเลยยี่เสียงเสียงต่อส่วนจุดเป็นเปล่ายี่เสียงเสียงต่อส่วนจุดเป็นเปล่าอย่าอีตัวเกิดมัวไลเซนดอลลาร์สเตย์ยุโรปอเมริกาเต้ฮะอยู่ที่จงคาก็ฮะจะประสิทธิ์จะเข้ามามอบอะไรเฉยมัวต่อตัวอย่างเก่าห้าหนึ่งมัวจะประสิทธิ์จงเห็นดอกก็เป้าอันเดก็เลยอยู่ระดับเต่านะส่งยีชาชาต่อส่วนจวดเป็นเปล่าสมมติตอนที่ก็สารต่ออิทธิเจ้าคนนั้นลงเต้คนนั้นรู้ละหลานละแล้วย่อช่วยจงนะช่วยจงจอบที่โตจอบชี้อ้อจอบเปล่าจุดจอบเปจอบชี้อ้อจอบเปล่าจุดจอบเปสมมติตอนที่ก็สารต่ออิทธิคือคู่ที่อยู่เกศกิ่งก็รอดกันเจียงเตี้ยนเราติดต่อช่างจอบเปย์อ้ออียียีเปล่าจอบจ้วงช่างจอบเปย์อ้ออียียีเปล่าจอบจ้วงมรดจานุหล่อนิยมคู่กับถมอกุศลถูกครับไอ้จอมองให้จอบป้องเยือนุนวกานุมันเด็กคือสุสุเจียงเจียงยอดรุ่มลาเต้กุมลสิกุชนเมกงกูเป็นเรื่องชิ้นที่หลวงย่อจงกุย่อเจียงเซิงทอง